เอฟซี มื้อนี้ก็ได้มาติดตามแนวทางจากหลวงตาวัดป่าโนนฝาง งวดที่แล้ว ปรากฏว่า 872 827 บ่เข้าครับผม แต้มเดียว พลาดนะ บ่เข้าก็คือบ่เข้า เพิ่นก็เข้ามาสามงวดสี่งวดติดแล้วล่ะ กำลังพลาด บาดนี้ได้มาหาหลวงตาอีก เป็นจังได๋เนาะ ฝนตกแฮงติมื้อคืนนี่ บ่เป็นหยังดอก เออ บ่เป็นหยัง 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 ใจเย็นๆ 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 เออ เออ บ่เป็นหยังดอก โอ้ อ่ะ กราบไหว้พระ เนี่ย โดนละ สาธุ สาธุ บาดเนี่ย ครับ บัดนี้เอฟซี หลวงตาก็ทำธุระกำลังแล้ว หลวงตาก็กำลังมาฮอดมาถึง กำลังอันนี้ เป็นจังได๋ล่ะ โค้งสุดท้าย ฮะ โค้งสุดท้ายว่าหั่น คือบ่ได้เข้าเลย บ่ได้บอกแม่ออกเลยติ บ่ ถึงที่ เสียดาย 72 เนาะ ให้ผมไปเนาะ โอ้ย เสียดายเลยว่า ที่มันบ่เข้า ว่า โอ้ย หลวงตาพลาดแต้มเดียวตัวนี้ไว้ 72 นี่ว่าซั่นเนาะ ผมก็ตัดไป 72 73 เด้ ที่หลวงตาให้ไป เนาะ เขาก็ได้พวกนี้ที่นะ ใช่ โค้งสุดท้ายพวกแม่บ้านแม่ออกเขาได้ 14 กันซะกัน ได้ยินเขาว่าอยู่ ผมมาบ่ได้ มื้อวันที่ 16 อ่ะ ไปหว่านข้าวนี่ บ้านดอน บ้านเพชรแก้วเนี่ย วันที่ 16 มื้อหวยออกน่ะ กำลังฝนตกมาใส่มื้อคืนนี่ ก็ได้จักมื้อนี่ ได้ 10 มื้อ พอดีเลยฝนตกใส่ มันก็สิเกิดอยู่หรอวะเนาะ 10 มื้อนี่เนาะ มันสิเน่าถิ่มไปแล้ว มันเน่าแล้ว หรือมันสิทนนกได้บ่ล่ะ แต่บ่ท่วมเสียแล้ว มันบ่ท่วมเลย จักเทื่อเรากำลังตกมื้อคืนนี่แล้ว บ่แม่นนกกินไปเบิดแล้วติ เนาะ มันสิเกิดอยู่หรอวะเนาะ มันสิบ่แห้งบ่ อันนี้ปานนั้นหรอวะเนาะ แม่นบ่ มา กินไปก็ไปเลย วันนี้ก็ศุกร์ที่แล้วนี่ ศุกร์ที่แล้วว่าสิขึ้นมาก็ฟัดไปสูบข้าว น้ำใส่นาอยู่มูล โอ้ย หลวงตาเอ้ย ส่ำเขาโยนกระสอบข้าวใส่กระแทนาว่าดักตุบโลดแม่ ไปตกหลุม ล้มคุบกระแทนา กำลังลุกได้เลยนี่ ไปไสมาไสบ่ทันได้เลย บ่ทันได้ถ่ายคลิปถ่ายหยังเลย หมู่บิ๊กนี่ โอ้ย ตาย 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 ว่าซั่นดอก ว่าสิได้ขึ้นมาหาหลวงตานะ ก็บ่ได้ขึ้นมา มัวตั้งแต่เจ้าของเก็บ ขับรถออกก็บ่ได้ ออกจากบ้านบ่ได้จักเทื่อ ถ้าลูกมาหาก็บ่ทันมา ว่ามันได้เอาขึ้นมาให้หลวงตาเนี่ย ที่เขาโอนมาให้นั่น ยังบ่ทันได้เอามาให้อยู่ เดี๋ยวมันสิขึ้นมาวันจันทร์นี่ล่ะ พอดีฝากเอทีเอ็มมันไปนำมื้อนั้น ก็มานี่ มันผัดอันนี้ไปเลย ว่ามันทำงานยามคืนไปบ่ไหวดอกพ่อนะ เดี๋ยวผมจั่งบอกเพิ่นเอาเด้อนะ เอาวะ ทายาเพิ่น เฮ็ดนำยา เจ้าของก็มาบ่ได้บาดนี่ โอ้ย ตายว่าซั่นดอก นี่เด้ซ้ำเลยยังว่านี่หลวงตา ซ้ำเลยแม่นบ่ มันกระแทกไหม ล้มบ่ ล้มแล้ว ไป แบบว่าเฮา หน้ามันเป็นสามแยกเนาะ สามแยกเฮาย่างมา บัดนี้ ไอ้ตรงไปนี่ มันก็คันใหญ่ บัดตรงไปมาทางพี้มันคัน มันผันต่ำกว่ากัน ต่ำกว่ากันแล้ว บ่แล้วผันขุดร่องเด้บัดนี้ ขุดร่องน้ำ มันก็กระโดดไปผันไปลงหลุมพอดีแล้ว หมอกเขาเป็น มันก็ล้มเลย ปึ๊บเลย ร้อยใจ นี่ได้เป็นสอง ครับ เปิดให้แล้ว เด้อบาดนี้พิจารณาเด้อ เอฟซีเอ้ย หลวงตาเพิ่นให้แล้วเด้ เห็นฮู้ว่าหลวงตา คือยังเหมือนมืดสงบ แต่เบิ่งมื้อนี้ งวดที่แล้วนี่ มาหยังก่อ 872 827 เพิ่น แต่เบิ่งงวดนี้ ถ้าตีได้นะ ถือปากเด้ หลวงตาที่หลวงตานิมิตนะ ถ้าตีดีๆ อะ เข้าปั๊บปั๊บเลยเนี่ย 94 เด้อ เอฟซีเอ้ย เป็นแนวทาง เนี่ย ที่มาที่ไปแบบในบัดนี้ ที่ได้ขยายให้เขาถือ ที่มาที่ไป มันผู้เฒ่าแบกเตี้ยเนี่ย พอเนี่ย เออ มันเล่าตอนออกแต่ 79 เนี่ย มันก็มันแบกเตี้ยนะ เออ เป็นตีเตี้ย เป็นตีเก้าตี ผู้เฒ่ากับเก้า เด็กน้อยมันนั่งท้ายรถจักรยานนำก็เลยตีตัวนั้น ตี 81 นี่ เออ 71 81 อันนี้อีหยังนี่ 21 ทีนี่ เออ 21 อัน 81 นี่ เด็กน้อยขี่รถจักรยานซ้อนท้าย เออ จักรยานน้อย โอ้ เด็กน้อยขี่จักรยานน้อยนำก้น บ่ ขี่ซ้อนท้าย ซ้อนท้าย ซ้อนท้าย พระแปด เด็กน้อยหนึ่งเนาะ รถเป็นสอง จักรยาน จักรยาน ยานน้อย จักรยานน้อย ถ้าเป็นสองก็เป็น 21 ถ้าบ่ 21 ก็ 81 81 71 81 71 นี่ล่ะติ มันนี่ก็สิอยู่ใน อันนี้ 794 นี่ เห็นผู้เฒ่า ฝันว่าผู้เฒ่าแบกเสื่อ เอฟซี บัดนี้ นี่ จากเชียงนี่มา หลวงตาเพิ่นตัดให้เด้อ บัดนี้ผมสิตัดเลขสามตัวนี่ ตัววงกลมอยู่นี่ นี่ตัววงกลมนี่ผมสิตัดเด้อบัดนี้ ตัดสองตัวเนาะ บัดนี้ ตัดสองตัว ถ้าบ่ตัดสองตัวไว้ มันก็สิเกิดปัญหา 7 9 7 4 ถ้าบ่ตัดไว้มันสิมีปัญหา แล้วก็ 94 94 เนี่ย ตัดไว้ ตัดให้ไป ถ้าบ่ตัดก็เกิดปัญหาทันทีเลย ตั้งแต่ตัดปานนี้ก็ยัง บาดนี้ ได้เบิ่งเด้อ เอฟซี เอ้ย บาดนี้เลขหลวงตาเพิ่นให้ เป็นแนวทางออกมาเนี่ย ถ้าตีเป็นนี่บ่พลาดจักเทื่อเด้อนี่ แปลว่าบ่เคยพลาดเด้ ถ้าตีเป็น ถ้าตีถืกนี่ โดยมากสิพากันตีเอาบ่เป็น ตีเอาบ่ได้จักเทื่อนี่ มันเลยกลายเป็นหลุดมั่งเข้ามั่งอยู่นี่ คือสิชัดเจนอยู่เนาะเนี่ย เห็นชัดเจนอยู่ดอกเนาะ 7 9 4 21 กับ 81 นั่นคือเลขเพิ่นให้ บัดนี้เลขตัวผมตัดออกมาจาก 794 นั่นคือ 79 แล้วก็ 74 แล้วก็ 94 ให้เอฟซีพิจารณาเอา ไปเป็นแนวทาง จังงวดที่แล้วเพิ่นก็ให้มา 827 827 872 อันที่ในคลิปน่ะ ทุกคนน่าสิพ้อ ตั้งแต่ว่ามันก็บ่ถืก เพราะว่ามันขาดไปแต้มหนึ่ง ถึงว่าตัด 72 ได้ก็ดีเนาะ แม่นบ่ล่ะ 72 82 ได้ มันก็ออกไป 71 อยู่แล้ว ก็ถือว่าพลาด พลาดก็คือพลาด งวดนี้เพิ่นก็มั่นใจ ถ้าฝันเห็นผู้เฒ่า จั่งใด๋ของว่าผู้เฒ่าแบกเสื่อ เคยไปจั่งซั่นบ่ติหลวงตา ผู้เฒ่านี่นะ พ่อน่ะ นั่นแหละ เพิ่นแบกเสื่อ ถ้าเคยฝันเห็นผู้เฒ่า ฝันเห็นพ่อนี่ เคยมาจั่งซี่ว่าติว่า มันออกจาก 79 แล้วให้เพิ่นแบกเสื่อนำหั้นนะ เออ บัดนี้เพิ่นพันแบกเสื่อบัดนี้ แบกเสื่อนำ ถ้าบ่ 97 ก็ 94 ซั่นตั๊วเนาะ นั่นแหละ ถ้าบ่ 97 ก็ 94 จั่งเพิ่นว่าหั่นเด้อ เออ ระวังยากเด้อเลขตัวนี้เนาะ บาดไหนเนาะ มันมาแปลกๆ จั่งซี้ ตั้งแต่ฝันเห็นเพิ่นทุกเที่ยวก็ยัง ตั้งแต่ว่าแมว ขนาดแมวแท้ๆ ก็ยังตีออกมาถืก วันนี้เห็นเพิ่นอีก แสดงว่าหลวงตากับพ่อยังจิตสัมผัสอยู่กันอยู่ตลอดเนาะ ยังเป็นห่วงกันอยู่ตลอด เราอยู่เลยเนี่ย มาหากันตลอด คนแม่ กับพี่เนาะ แสดงว่าวนกันอยู่ตลอดเนาะ ได้สุขภาพ อันนี้เรื่อย งวดนี้บ่เห็นพี่ตัวบัดนี้ งวดนี้บ่เห็นพี่ชาย เห็นแต่พ่อคนเดียว เห็นรถขี่จักรยานเด็กน้อยซ้อนอยู่ท้ายนี่นะ โอ้ ว่าได้ขี่จักรยานน้อย เด็กน้อยซ้อนอยู่ท้าย โอ้ย หนึ่งมันอยู่ท้ายอยู่แล้ว หรือหนึ่งสิมาอยู่ท้ายซะ หนึ่งอยู่ท้ายนี่ เป็นไปได้กันหนึ่ง สิตีกันแบบไหนเนาะ มันก็สิ 81 อะตั๊วเนาะ 81 เป็นน้ำ 5 น้ำ 6 น้ำ 7 น้ำ 8 ไป อันนี้เฮาเป็นพระอยู่เนาะ แม่นบ่ล่ะ เฮาก็สิตีเป็น 8 ตั๊วเนาะ โยมน้ำใต้มา ใต้มันออกน้ำใต้มันก็น้ำพระน้ำใต้ เออ ของมันก็เปลี่ยนไปได้เยอะนะ มันก็เป็นไปได้เบิดแล้ว ในเฮานิมิตเนาะ มันบ่แม่นว่าเลขเก่งเนาะ มันบ่แม่นเลขคำนวณ แต่เลขคำนวณเฮาก็ยังสิพอปักหลักได้เนาะ แม่นบ่ คำนวณกับคู่มือเนี่ยก็ว่าหลุดหน้าหลุดหลังคือกันแหละ ก็ถือว่า สมหนสมควรเติบอยู่ เลขตัวงวดนี้มาแบบนี้ ติด 4 ติด 7 ติด 9 ติด 1 ด้วยความมั่นใจก็ แต่ว่าผมมัก 79 อีหลีแหล้ว ถ้าว่าจั่งซั้น 97 79 นี่ผมมักอยู่แล้ว จั่งหลวงตาเว้า ว่าเคยฝันเห็นเพิ่นยามใดนี่ มันชอบออกจั่งซั้น มันเป็นยังไงออกแต่ 79 น่ะเด้ออก มันเห็นสามเทื่อก็ออกสามเทื่อ เออ มันเบิดปีก็ออกเบิดปีเลขตัวนี้ ครับ เออ แต่มันนี่แบกเสื่อ ตะกี้ก็ฝันเห็นแต่เพิ่นบ่ได้เฮ็ดแบกหยัง ฝันเห็นแต่เพิ่นจั่งซี้นะ เพิ่นแบกเสื่อ เออ 479 ก็ได้ มาเลข 94 ก็ได้ เออ เลขสามตัวก็กลับเอาตั๊วเนาะ แม่นบ่ 79 อีหยังก็ว่าไปตั๊ว สลับเอาตั๊วเนาะ 497 794 ก็ว่าไปแล้วเนาะ 79 94 ก็สิ สองหางเนาะ 79 94 จั่งซี้ ครับ เด็กน้อยนั่งอยู่ท้ายน่ะ ครับ ท้ายจักรยานน่ะ จักรยานเป็นสองน่ะ เออ เออ แต่ผมเคยฝันว่าได้ขี่รถจักรยานเทื่อหนึ่ง แต่ว่าบ่ได้ขี่นำดินเด้ เหาะ ขี่เหาะพะนะ งวดนั้นมันออก 520 แหม ผมจำแม่นขนาดเลย ตั้งแต่ว่านี่มันเด็กน้อยขี่เนาะ ซ้อน บ่ได้ห่อนี่ อันนี้มันบ่ได้ห่อ ก็แสดงว่าเลขอยู่ต่ำๆ นี่เลย ข้างล่างนี่ล่ะ ใช่ เพิ่นนี่โกยดินนี่ โกยดินออกจากทางดินนั่นน่ะ โกยดินลงมาน่ะ ขี่จักรยานกับเด็กน้อย ครับ ก็เลยเป็นจังซั่นเลยว่าซั่นเถาะ โค้งสุดท้ายก็หลวงตาผมก็บ่ได้โทรมาถามมื้อนั้น ฮู้ข่าวว่าตั้งแต่เลขออกว่า เอ้า ในคลิปเจ้าบ่ถืกติ เพิ่นว่าเขาถามเนาะ เพิ่นคือยังปล่อยมา 14 อยู่ว่าซั่นว่า เอ้า ก็บ่ฮู้เด้อ อันนี้ว่าซั่นดอก บ่ได้ไปตามโค้งสุดท้ายว่าซั่นดอก ผมว่า งวดที่แล้วผมไปไสเนาะ งวดที่แล้วเฮาไปขอนแก่นมาติ แม่นบ่ นั่น งวดที่แล้วนะ ไปขอนแก่นนำเด้เนาะ ไปขอนแก่นมานำ บัดนี้กลับมาก็เทิงมาหว่านข้าวหว่านอิหยังนำ บัดนี้ก็เลยกลายเป็นบ่ได้มา นั่นล่ะ ก็เลยบ่ฮู้เลขว่าโค้งสุดท้ายว่าหลวงตาปล่อยออกมา 14 บอกเขาไป 14 แสดงว่างวดที่แล้วผม อันนี้เติบอยู่ ผมบ่ค่อยได้อันนี้เลย เนี่ย เราผมมีโชคการจะเอาคือคนเราผู้ห้องเราไป 214 เออ เรายังไปซื้อ 142 คนเนาะนี่ ยังไปซื้อเอาตัวกลับซ้ำ เออ ไป 214 คือ 142 อีบ้าวะ โอ้ย แม่เราก็ได้แม่นี่ละ แม่ครับ แม่อยู่กับบ้านกับเฮือนนี่แหละติ แม่ครับ แม่อ่านเกี่ยวกับแม่ อยู่บ้านหนองบัว ครับ นั่นแหละคนสิบ่มีโชคเนาะ เออ มันก็ตีได้เท่านั้นล่ะ นี่ 214 2 214 514 อันนี้ก็สิเริ่มเข้าพรรษาแล้วบัดนี้ เข้าพรรษาจิตก็นิ่งดอก จิตนิ่งกว่านี้อีก คือกับพวกเก่าพุ้นล่ะ ยังแต่สิได้ดีแล้ว มาเต็มๆ นะแม่ในพรรษานี่เนาะ สามว่าให้เข้า แม่นบ่ มาออกพรรษา วันที่ 7 แต่ว่าพันลางองค์นี่เพิ่นว่า หน้าพรรษานี่แฮ่งแต่ฟันคิ้วเพิ่นว่า ฝนแฮงบ่อยู่บ้านน่ะ แฮงคือกันครับผม แฮงอยู่ กำลังตกแฮงเมื่อคืนนี่ล่ะ เที่ยเดียวนี่ล่ะ โอ้ นี่ก็ ตั้งแต่เกิดเป็นปีเป็นเดือนมานี่ คือกันก็ ส่ำกันนั่นล่ะซั่น เออ ส่ำกันล่ะ ได้ยินข่าวก็ว่ากันจับอึ่งกันเช้าซาที่ว่า บ่รู้คือกัน ได้ยินเขาว่าจังซั่นล่ะ เออ ว่าจะตกแฮงนี่นะ จะพัดปีใหม่มานี่ ครับ ผมก็พุ้นแล่นขึ้นไปบ้านเพชรแก้วก่อน ไปเบิ่งเขาเบิ่งอันนี้ก่อน ว่าวานมื้อวันที่ 16 นั่นล่ะ ตก ก็บ่ทันเกิดดอก ดินแดงจึ่งขึ่งว่าหั่นล่ะ 3-4 ชั่วโมงพุ้นเด้ มื้อคืนนี่ แม่นอยู่ ตกสามรอบซ้ำ สองรอบ สามรอบ รอบที่สองนี่มัน 2 ชั่วโมงแม่นบ่ รอบ รอบที่สามก็แฮงอยู่ รอบที่สามล่ะตกโดน รอบที่สามอะตกโดนกว่าหมู่ ที่มันลินๆ ไปก็ตกแฮงอะครับ มันก็นั่นล่ะ ครับ 4 ชั่วโมงล่ะ 3 ชั่วโมง เบิ่งลูกคืน สิได้เบิ่งให้เพิ่นเบิ่งเลข เบิ่งอันนี้ เบิ่งอันนี้ เบิ่งบาดนี้ เอ้า บาดนี้สิได้ให้ FC เขาได้เบิ่งเลขเบิ่งเบอร์ FC เอ้ย บาดนี้ เดี๋ยวสิได้ให้เบิ่งนำกันดีๆ สู่ผู้สู่คน ให้แคปหน้าจอเอาเด้อ เนี่ย เดี๋ยวสิว่าบ่เห็นบ่ชัดบ่อันนี้เด้ นี่ล่ะเลขของหลวงตาเพิ่นปล่อยออกมางวดนี้ ให้ไปเป็นแนวทางนี่ 79 74 94 เลขสามตัวก็สลับเอาเด้อ FC 794 หรือ 497 97 อิหยังก็ว่าไป ให้เบิ่งเอา เพราะว่าเลขหลวงตานี่ ก็ถือว่าใช้ได้เด้ แม่นเติบเด้ แต่ว่าเพียงแค่ว่าเฮาตีบ่ถืก ถ้า FC ตีได้ตัวไหนก็ให้คอมเมนต์บอกแหน่เด้อว่าผู้เฒ่าแบกเสื่อ แบกฟูกอะ ฟูกนอนอะ ที่นอนอะ แบกที่นอน บ่แม่นสาดเด้ ฟูก ฟูก แบกฟูก เออ แบกฟูก แบกที่นอนนั่นละ เพิ่นตี 94 น่ะ 794 น่ะ นะ บาดนี้ท้ายสุดนี่ก็ขอให้เอฟซีสู่ผู้ทุกคน จงมีโชคมีหมานนำหลวงตาเด้อ บาดนี้เอฟซีเอ้ย อย่าลืมเป็นกำลังใจ กดไลค์ กดแชร์ กดติดตามหลวงตาไว้ สาธุ สาธุ สวัสดีครับ